हेलो सुलुलुलु বর্তমানে আমি জাতি সুনেইডেম কোন পাই জাতি এটি या बुझलो ता কথা বুঝিপাচ্ছ সে কইছে আমি জাতি এটি বুলতি এটি মজা মস্তি করতি সুনেইডেম জিবা পাই রাস্তা কুকুটি সে কইছে এপট সিধা ଯିବ পুଣି বাপট ଯିବ পুଣି সিধা ଯିବ ଓ ସୁନେଇଡେମ ଯିବା ପାଇଁ ଆପଣ ଚାହୁଁଛନ୍ତି ଆମ କଣ୍ଟାକ୍ଟ କରନ୍ତୁ କଣ୍ଟାକ୍ଟ ନମ୍ବର सुन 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 सुनेइडेम सुन मैं जन्म जे हम को दिवा एटा झूठ से झूठ से झूठ से झूठ से लगाए